아 시끄러워. 아 저 어떤 자식 코를 있다 그러거라. 야, 얼른 깨우던지 시동을 끄든지 해줘. 야, 불 켜, 불 켜! 예, 알겠습니다. 오늘은 군대 코골이를 어떻게 해결할 것이냐. 실제로 젊은 나이부터 코를 고는 경우들이 상당히 많습니다. 그런 구조적인 문제를 해결하는, 잘 쉬게 함으로써 코골이 소리도 줄여주고 그로써 문제를 해결하기 때문에 입대를 앞두고 코골이 때문에 고민하는 젊은 친구들한테 상당히 도움을 주지 않을까 생각합니다. 한 사람을 위한 장인 정신으로 만들고 있는 솔루션들입니다.